కన్నమ్మ, నా తప్పే కన్నమ్మ. ఈరోజు నేను నిందించడానికి కాదు, నన్ను నేను నిందించుకోవడానికి నీ ముందుకు వచ్చాను కన్నమ్మ. తప్పు నాదే కన్నమ్మ, నిజంగా తప్పు నాదే. నువ్వు ఇచ్చిన ప్రేమను నేను అర్థం చేసుకోలేకపోయాను. నీ మనసు ఎంత సున్నితమైందో తెలిసిన నా మాటలతోనే నిన్ను గాయపరిచాను. నువ్వు నా దగ్గర ప్రేమను మాత్రమే కోరుకున్నావు. నేను మాత్రం నీ కళ్ళల్లో చూసి నీ బాధను చదవాల్సిన చోట నా కోపాన్ని ముందు పెట్టాను కన్నమ్మ. నువ్వు నన్ను నమ్మావు, నీ నా నమ్మకానికి తగ్గట్టు ఉండలేకపోయాను కన్నమ్మ. నువ్వు నా కోసం ఎన్నో విషయాలు భరించావు. నేను మాత్రం నీ సహనాన్ని ఒక బలహీనతగా అనుకున్నాను. ఇప్పుడు అర్థమవుతుంది కన్నమ్మ, నువ్వు నన్ను వదిలి దూరం కాలేదు. నా తప్పులే నిన్ను నా దగ్గర నుంచి దూరం చేశాయి. ఆ నిజం ఒప్పుకోవడం నాకు చాలా ఆలస్యమైంది. నువ్వు ఏడ్చినప్పుడు నీ కన్నీళ్ళను తుడవాల్సిన నేను ఆ కన్నీళ్లకు కారణమయ్యాను. నువ్వు నా మాట కోసం ఎదురు చూసినప్పుడు నేను నీకు ఒక ఓదార్పుగా ఉండాల్సిన నేను నీకు మరొక బాధగా మారాను. ఈరోజు నువ్వు నాతో మాట్లాడకపోతే నాకు కోపం రావడం లేదు కన్నమ్మ. ఎందుకంటే నీ మౌనానికి కారణం నేను అనే నాకు తెలుసు. నువ్వు దూరంగా ఉంటే ఎందుకు దూరం అయ్యావు అని అడిగే హక్కు కూడా నాకు లేదు కన్నమ్మ. ఎందుకంటే నువ్వు దూరం కావడానికి దారి చూపించింది నా చేతులే కన్నమ్మ. నేను తిరిగి రావాలని బలవంతం చేయను. నన్ను క్షమించు అని ప్రతిరోజు అడగను. ఎందుకంటే క్షమించమని అడిగే ముందు నేను చేసిన తప్పు ఎంత లోతుగా నీ గుండెని గాయపరిచిందో అర్థం చేసుకోవాలి. నువ్వు నన్ను క్షమించిన ఆ రోజు నీ కళ్ళల్లో నేను చూసిన బాధను నేను ఎప్పటికీ మర్చిపోలేను కన్నమ్మ. ఎందుకంటే నీ కన్నీళ్ళలో నా తప్పు కనిపించింది. నీ మౌనంలో నా మాటల ప్రతిధ్వని వినిపించింది. నీ దూరంలో నా తప్పులు నీడ కనిపించింది. అప్పుడు తెలిసింది కన్నమ్మ, ప్రేమించిన మనిషిని బాధ పెట్టడం ఎంత సులభమో, కానీ అదే మనిషి మనసులో మళ్ళీ నమ్మకాన్ని నిర్మించడం అనేది ఎంత కష్టమో. కన్నమ్మ, నువ్వు నన్ను క్షమించకపోయినా నీ నిర్ణయాన్ని గౌరవిస్తాను. నువ్వు తిరిగి రాకపోయినా నిన్ను నిందించను. ఎందుకంటే ఈసారి నిజం నాకు తెలుసు కన్నమ్మ. నిన్ను కోల్పోయింది నీ వల్ల కాదు, నా వల్ల. నీ ప్రేమ తగ్గిపోలేదు, నా విలువ తగ్గిపోయింది. నీ మనసు మారలేదు, నా ప్రవర్తన వల్లే నీ మనసు మారేలా చేసింది. అందుకే ఎప్పుడైనా నా గురించి ఆలోచించినప్పుడు ఒక్కటి మాత్రం గుర్తుపెట్టుకోకనమ్మా, నిన్ను నిజంగా ప్రేమించలేదని కాదు, ప్రేమించిన, కానీ ఆ ప్రేమను కాపాడుకోవడం నాకు చేత కాలేదు. అదే నా నిజం, అదే నా పశ్చాత్తాపం, అదే నా శిక్ష. నువ్వు లేకుండా జీవించడం కంటే నువ్వు నా జీవితంలో ఉండి కూడా నేను నిన్ను ఎంత బాధ పెట్టానో గుర్తు చేసుకోవడమే నాకు అతిపెద్ద శిక్ష కనమ్మా. నీ గుండెలను పగలకొట్టిన ఆ చేతులు ఇప్పుడు ఒక్క క్షమాపణ కోసం వణుకుతున్నాయి. కానీ ఈసారి నిన్ను అడగడానికి ముందు నా మనసు నాకే చెబుతుంది, కన్నయ్య, తప్పు నీదే, ఆమె కోల్పోయింది కూడా నీ తప్పు వల్లే అని. అందుకే కనమ్మా, నువ్వు తిరిగి వస్తే నేను ప్రేమిస్తాను, రాకపోయినా నీ జ్ఞాపకాన్ని గౌరవిస్తాను. కానీ ఇకపై నిన్ను బాధ పెట్టిన నా పాత మనిషిగా మాత్రం
నేను ఎప్పటికీ ఉండను కన్నమ్మ. ఎందుకంటే నిన్ను కోల్పోయిన తర్వాతే నాకు తెలిసిన గొప్ప నిజం ఒకటే. మనసు పూర్తిగా ప్రేమించిన మనిషిని కోల్పోవడం కంటే ఆ మనిషిని కోల్పోవడానికి మనం కారణం కావడమే భరించలేని బాధ అని. ఇది నేను ఎందుకు చెప్తున్నానంటే నా పశ్చాత్తాపంతో నీ కన్నయ్య.